บาทสมสวากรม FC Facebook Live របស់ខ្ញុំបាទសពជាយាជាទីគោរពហើយថ្ងៃនេះវិលមកជួបជាថ្មីម្ដងទៀតបាទក្រោមប្រធានបទពាក់ព័ន្ធទៅនឹងគឹមជុំអ៊ុនបាទដែលជាប្រធានបទទី1និងប្រធានបទទី2ពាក់ព័ន្ធទៅនឹងរបររទូទានអនឡាញនេះទេណាដែលជារបរថ្មីស្រឡាមួយសម្រាប់ព្រះរាជាណាចក្រកម្ពុជាក្នុងសម័យ Covid បាទប្រិមិត្តចូលមកសូមស្វាគមន៍តែលោកអ្នកចង់បានប្រតិបត្តិអនឡាញនឹងមុនឬមួយក៏យើងយកគឹមជុំអ៊ុនមុនព្រោះគឹមជុំអ៊ុនពីម្សិលមិញច្បាស់ក៏នឹងច្រើនហើយក៏ដោយសារតែព័ត៌មាននេះជាព័ត៌មានពិភពលោកត្រូវការពពលោកតាមដានចង់ដឹងពីស្ថានភាពរបស់លោកគឹមជុងអ៊ុនដែលបាត់ខ្លួនបាទដល់ថ្នាក់ដែលថានៅអាមេរិកគេធ្វើកាតូនធ្វើរូបកាតូនរូបធ្លុកហ្នឹងដើម្បីប្រកាសរមនុស្សបាត់មនុស្សម្នាក់គេថតរូបថតឲ្យឃើញអញ្ចឹងទៅដាក់ថាមនុស្សសំខាន់បាត់បងប្អូនណាឃើញខ្លះបាទសួស្តីលោកសុកច័ន្ទបាទសុកច័ន្ទបាទអរគុណណាស់ដែលបានចូលក្នុងកម្មវិធី Facebook Live របស់ខ្ញុំបាទមិនដែរទានការទទួលរូបភាពក៏ដូចជាសំឡេងយ៉ាងណាដែរម្សិលមិញសរ20ទុះដោយសារថាមានការរអាក់រអួលខាងអ៊ីនធឺណិតអញ្ចឹងទេក៏ចង់ជម្រាបជូនទៅក្រុមហ៊ុនទូរស័ព្ទដែលមានអ៊ីនធឺណិតទាំងអស់នោះបាទសូមមេត្តាជួយមើលបាទផងថាតើអ៊ីនធឺណិតហ្នឹងវាទាបវាខ្ពស់យ៉ាងម៉េចហើយក៏និយាយទៅគាត់អាចនិយាយបានថាអូមកពីប្រើច្រើនពេកអានឹងក្រុមហ៊ុនគេណាថាអូមកពីប្រើច្រើនពេកដល់ប្រើច្រើនពេកយូរទៅវាធ្លាក់ហើយបងប្អូនហើយបាទហើយបើថាប្រើច្រើនហើយធ្លាក់អញ្ចឹងហើយអត់មានគុណភាពអញ្ចឹងហើយយកលុយគេដែរអានឹងក៏គួរគិតកន្លែងហ្នឹងទេណាបាទគួរគិតកន្លែងហ្នឹងបាទថ្ងៃនេះច្បាស់បាទសុងបាទសុយសុងសូមអរគុណសូមអរគុណបានផ្ដល់បាទតំណងច្បាស់ហើយព្រោះខ្ញុំមើលមុននឹង live ហ្នឹងក៏មកមើលអ៊ីនធឺណិតដែរអ៊ីនធឺណិតហ្នឹងប្រហែលជា3-4កម្មបាទ3-4កម្មបាទប្រធានបទមាន2ណាទីណាថ្ងៃនេះប្រធានបទមាន2រឿងគឹមជុំអ៊ុននឹង1គឹមជុំអ៊ុនហ្នឹងក៏គួរយកមកនិយាយដោយសារថាពិភពលោកចាប់អារម្មណ៍ខ្លាំងបាទចាប់អារម្មណ៍ខ្លាំងហើយនឹងរឿងអនឡាញដែលជារបរថ្មីស្រឡាងមួយទៀតក្នុងសម័យកាល Covid អាហ្នឹងក៏គួរនិយាយដែរទេណាបាទហើយប្រធានបទ2ហ្នឹងយើងទុកដើម្បីនឹងចាំមើលតើ FC ទាំងអស់ចង់បានប្រធានបទមួយណាមុនណែទេណាបាទប្រធានបទ2ហ្នឹងគឺជុំអ៊ុនហើយនឹងអនឡាញបាទរបរអនឡាញដែលជារបរថ្មីនៅក្នុងសម័យ Covid ណាតើលោកអ្នកចង់បានរបរប្រធានបទណាមុនណែទេណាបាទតែមុននឹងចូលដល់ប្រធានបទក៏សូមគេហៅថាហោមរោងបន្តិចទៀតពាក់ព័ន្ធនឹងរឿង Covid នៅក្នុងព្រះរាជាណាចក្រកម្ពុជារបស់យើងដោយសារតែនិយាយទៅយើងហាក់បីដូចជាសន្តិភាពជាមួយនឹង Covid នេះខ្លាំងមែនទែនហើយសឹងថាភ្លេចខ្លួនអស់ហើយថាកំពុងតែមាន Covid រាតត្បាតនៅក្នុងព្រះរាជាណាចក្រកម្ពុជារបស់យើងក៏ដូចជាពិភពលោកបាទទ្វីបតែមានការធ្លាក់ចុះតិចមែនក៏ប៉ុន្តែជំងឺនេះរោគនេះគឺសាហាវខ្លាំងណាស់ទៀតសាហាវខ្លាំងណាស់សាហាវជាងជំងឺឆ្លងផ្សេងៗដូចជាជំងឺសាជំងឺមឺសជំងឺអេបូឡាដែលយើងដឹងតែយើងស្គាល់តែនឹងជំងឺអេដមួយទៀតបាទមកទល់ពេលនេះនៅអត់ទាន់មានវ៉ាក់សាំងទេអង្គការសុខភាពពិភពលោកក៏បានពាវនាវថាឲ្យប្រយុទ្ធប្រឆាំងទប់ទល់ជាមួយនឹង Covid នឹងទៀតបាទថ្មីនេះលោក Bill Gates ដែលជាមហាសេដ្ឋីដ៏ធំមួយហាក់ថៃពិភពលោកនៅទីណាបាទក៏បានលើកឡើងថាសេដ្ឋកិច្ចពិភពលោកនឹងអាចវិលត្រឡប់
ตเพียบดาวิ้งโดยปีมุนโควิดการตั้งคือมุ่ยชั่งน้ำเตปีชั่งน้ำเดี๋ยวนะมุ่ยชั่งน้ำเตปีชั่งน้ำแต่สายแต่สาธาจมูกนี้วิ่งมารุกเรียนตนเตรียนปีพบลงอย่างนี้คือถือเอาเสร็จเกิดบัตรคลังเมนเต็มบัตรคลังเมนเต็มโอ้เมียนแต่เอาคิมจงอุ่นบุญนะบ่าวีรีรีเวอร์คูลเอ้ยชั่วสัตว์ชั่วแก่หาท่ามหาชั่วโอเคหอมรุ่งสั้นจับหอมรุ่งพิบัติหนึ่งยี่เลือกหลายปีคิมจงอุ่นนะทีนะบ่าวิตินีนะWi-Fi เตี้ยยมมองมวยไทยสามสกบูนดาดูชอมบัตรเนี่ยคลาธาดายืดดูดาบักจึงอินเทอร์เน็ตเราตามเอาไว้ได้ทางอินเทอร์เน็ตกี่บ่อสายแบบวิ่งทางตู้ซับบ่อสายไว้ได้ซาทามันนุ่งในเตี้ยจราในปลาอินเทอร์เน็ตจราบลอยอ่ะอินเทอร์เน็ตแชร์กันเต้าเวียทะเลบาทะเลเวียกีมันบาเตรียมตุกนั่นนะทีนะบาโครงตุกทางยืนนึงหนึ่งมาปลาอินเทอร์เน็ตมาตามเตะหนึ่งจานบาจานจังเต้ตึ๊บออกมาทางวิมีนเตรมแต่มาโรยปีมุนมาโรยมาเพย์เนี่ยใจคืนเต้าบานมาเนี่ยมาเพย์บานมาเนี่ยมันมาโรยมาเนี่ยปรามมาเนี่ยปรามยังเต้านะบาดาวบานมาเนี่ยปรามแต่แล้วดาวละมันแม่มาเพย์นะวิเต้าเจียมมาโรยเนี่ยนั่งมาโรยปลามาโรยไปชนะบานมาเนี่ยมวยบานมาเนี่ยมวยตึ๊บถือเอาไอ้เบียนการะอู๋อินเทอร์เน็ตนั่งโดยเจอลูกมันมีภาษาจังคืออินเทอร์เน็ตดับเตียกอดนั่งดับกระไรกอดนั่งดาวธนาเดท้าดูจอกอัดตึกขี้จอกอัดตึกนะมาเรียกคางมาดมคางพยมในเว้นกระทาโดยดาบจึงดาได้ยูสราบดาบจึงที่ดาไม่บานเรือนแต่อย่างดาไม่อินเทอร์เน็ตในตีนี้ก็โลได้แต่ติดนะบักตีบซอยนะมาจังบุญหลวงโจไปที่บ้านเจ้าสมจิบเรียบจูนเตาลูกเนี่ยดาโจมาเขียนบาโรเขียนบาตั้งนะโจมาขนมเพจก็ขนมอักเข้าหรือบอกเฟซบุ๊กบอกขีมบ้านเฟซบุ๊กบอกขีมบ้านมีอักเข้าปีนั่นเองนะบ่าอักเข้าปีกระนู้นบ่าจู่อักเข้าเพียนอันก็บ้านได้เถียนบ่าเพียนอันก็บ้านได้ก็คือขีมบ้านได้นั่นเองนะบ่าก็คือขีมบ้านได้โดยเฉพาะอักเข้าแต่ใบนั้นคือลูกเนี้ยอาจหนึ่งโจลบ้านคือซ้อมเชียร์ซ้อมเชียร์ลายหลายหรือก็เพียนอันนั่นเองนะบ่าเพียนอันอันนั้นก็บ้านจูบอยู่มือขีมบ้านได้เนี่ยองบาทยูเซนยูทีวีไลฟ์ฟอร์ลองไทม์วิดยูรีบาทออกกูน่าแซมดาราบ่าได้บานโจลเมาส์ระบายเตียสนาในกับที่ Facebook ไลฟ์ระบอกพี่บาทได้ตินะบานมันท้อนลูกปูดาเลื่อนนี่เลื่อนเลื่อนนี่เลื่อนไหนบ่าโอเคบ่าจังยังโจลเรื่องกิมจุกอุ่นบุญเพราะฉะนั้นบ่ามีนอดมีนเนี่ยนะคอมเมนต์มาเอาไปเอาออนไลน์บนเต๊ะออนไลน์นี่ก็ยืดยีจิตุเตาได้ตีได้ตีนะยีจิตุเตาแต่การเรื่องกิมจุกอุ่นนี้มันข้อปีเอาไว้ได้คือบานเลือกล้างปีมสารบิงเรียบจูปีมสารบิงประเมินคลาสกับบานเทศนาประเมินคลาสก็ออดบานเทศนาสารบิงจังไงนี้สมจิเรียบจูท้าปอร์เมียนเปียปอนกิมจุกอุ่นนั่นคือในดาลเต๋ออดตอนเมียนประพบนามุยชุบบาท้าลูกกิมจุกอุ่นนั่นสลับหรือก็มันตอนสลับบ่าสลับหรือก็รัวตินะก็ปันแตกกวดจูเป็ดเวียใบโดงหรือบกวดนั่นโดยสาใต้เมียนจะมีใบโดงโดยสาคลังจานบกวดทอดหายก็ปุ้ยปวงวงสาวดาหรือบกวดนั่นคือปุกบกวดนั่นก็สลับโดยสาจะมือแกมใบโดงหนึ่งได้โดยเฉพาะเลือกกูจิมอุ่นก็มีนปัญหาจิมือแปะโดนนักได้ตึบไงแบบดอกปีเมษาก็ลองตอนนี้แล้วไงตีมาไพ่ตรงใบดอกปีเมษาแบบไพ่ปีแบบดอกทั้งไงแล้วเชียงดอกทั้งไงเปลี่ยนบ่าเชียงดอกทั้งไงนี้คือเลือกกิมจิมอุ่น
ตรวจโจลเวียเบโดปราศบเวียชี้มาเพย์ไงดูเจียนเดาอัตวันเจงบาได้นะทีนะบาไปเจงไปไอซียูโอเคกับแต่เอาเจงหมอกเตะวิลืนปีกเจียนเวียเบโดกับแต่ขนมนกกาได้ก็สมกวาลคือเมียนกาบรรจุนเป็ดจุ่มเนียงเจนดอกเตอร์เจนได้เจียเนี่ยจุ่มเนียงทางเบโดนั้นเต้าเจียบอัตวันเต้าตีกรงจงยางบาดอากุนสิเป็ดบาดสิเป็ดมารอเปลบาดสัวสกตุกอากุนนะสิเป็ดสกผิดละอนะสิเป็ดนะจุดโปรโดยตายซาตายมีการแหวกกัดแบบโดงหายก็ยืมก็มันตั้งปอดเบียนถาดไปไปเต้ชั้นบานไปจูนดังแต่ถาดชั้นไปจูนเนี่ยจุดนี้คางเป็ดแบบโดงนั้นเป็ดจุดนี้แบบโดงนั้นเต้าจงยางเราไปแต่ช่วยการเงี้ยแหวกกัดรบบลูกกิมจุกอุนนิวแอคโกรีทางเชียงนุกกำแต่เจ็ดอัตเมียนยีไอจังออกบ่าสำหรับปฏิเจ็ดอัตเมียนยีไอจังออกก่อนจะไปจูดด็อกเตอร์จิมลีเบโดนึงเต่าแต่ครั้นท่ามอตัวปีนี้ตัวใบจีเมียนปัวเมียนเล็กหรือจะช่วยจะสนามจะเลือจะกล้อมดำไปเอาเล็กเลี้ยปีปัวเมียนปีกิมจุกอุนโกรีทางเชียงอัตเมียนต่อละสองโดนัลด์ทรัมป์ยี่เต้าปรึกมันนี้มีปวดมีจอกซ้ายจากโดนัลด์ทรัมป์บาดเอาสมพีให้ก็ชลายจมูกเนี่ยซาปอร์มิ้นแต่เนี่ยซาปอร์มิ้นเสียเตียงชงเอาชงเอาท่าเตียงสงสัยท่าโดนัลด์ทรัมป์อัดดังกาเปิดตีท่ากิมจองอุนนึงอย่างอุ่นไปเลยอัดดังได้ก่อนยี่จึงเต้าท่าอัดไอตีมากีสกสบายตีให้ลูกเนี่ยหนึ่งดังกาเปิดหนึ่งบาดตัวปวดมีเปิดนับปีขาบุกน้าก็แจ้งยี่ได้ยี่เบ็บแล้วก็ให้ก็ค้างโกเรคังตะบงได้เจียประจำมิดสตรอโรบอกโกเรคังเชิงมาเก็บสักเชียบบอบโอนที่นี่ที่ไหนโกเรนั่นก็บอบโอนนี่ก่อนในเชิงก่อนตะบงมาโกเรคังเชิงนั่นคือเจียโกมันนี้โกเรคังตะบงนั่นเสรีอย่างนี้จะเจาะอย่างนี้ยลเลยนะอย่างนี้พิซซ่าเนสต์ร็อกมาแต่บนไตรจอนพวแต่มันไตรแนวโกเรคังตะบงนั่นเมียนปีพนักแต่หนึ่งยี่ปีเรื่องขอกเนียงเรื่องแต่บุ้ยแต่หนึ่งยี่ขอกเนียงคือกิสุธาตากึมจงโอนนั้นยังไม่ได้รันไตรบังรุมจีดหรือเปล่าก็เรคังตะบงนั้นบานชลายท่าอัดไอตีสบายแต่แกอ่านนั้นยี่หรือมีเจียนอยู่บ่ายยี่นี่อยู่บ่ายก็แต่มันไตรถนัดดังนวลมวยทีดก่อนหนึ่งยี่ท่าเอ้ยอย่าไปติดเป็ดบ่าอาตาเลยดังครัวได้เต่าจะกลัวชื่อมาได้มาเต่าจะกลัวชื่อมาได้มาให้ก็ซาปอร์เมียนโรบอสญี่ปุ่นอเมริกมือจำรู้นก็ในยีท้าก็เสียท้าเกือบจะอ้นจิกลัวชื่อที่กำนัดชื่อมวยมาเหมือนตัวสลับกับแต่อดดังครัวดิเต่าจะกำนัดชื่อมาได้มาอันนี้ไว้ได้ซาปอร์เมียนปีประเทศนี่มาบานเล็กล้างในแรกซาปอร์เมียนรบบฮ่องกงมาฮ่องกงได้เจียซาปอร์เมียนเจียสถานีตัวดิจิตอลมาสเตลไลรบบฮ่องกงบ้านเซธากิมจูอุนสลับหายนะสลับหายอันนี้ซาปอร์เมียนได้ยืมผมโม่ปอร์เมียนต่างอ๋อให้ก็สมจิมริบจูท้าวิจิการจับอารมณ์บอมพอดจิตีบอมพอดสำรับแนวดังนั้นอันตรายจีดไปพบโลกแต่อ้อจังดังแต่กึ่งจงอุ่นนึกอย่างไม่ใช่มานึกเชี่ยเอาท่าอ้อประมาณก็อ้อเต้าเนาะประมาณย่อยบานปัวเบียนมุนเก๋ดังท่ากึ่งจงอุ่นสลับหรือก็รู้มาบัดท่าสลับอันนั้นคืออ้อตัวให้คือโตแบบใบตะเตียงไปพบโลกแต่รองอันนี้ประเสริฐว่ากึ่งจงอุ่นสลับไปพบสลับกึ่งจงอุ่นสลับเมนนี่เด่นนะเรื่องวิจารณ์เรื่องวิจารณ์นะได้กี่ปีปอนี้ติดเทียบกับบาทหนึ่งจำเรียบจุนปีโปรธาเนตดังนอมประเทศมวยนี้ประเทศดอกกำซัดมวยนี้คือเมียนหายธาเมียนระบิดมาเมียนระบิดระบายจันมาเมียนระบิดระบายจันโน้เอาไว้แต่กวาดกรบนั่นเองนะคือแต่มหาเมจันในปัจจุบันบองบอกกวาดบอกทมบอกกวาดคือจันบอกคมทมระบอกกุเรคังจึงนั่นเองนะเกี่ยวกับอุนนั่นคือจันไอ้มดดอกสำลันดอกทุกเจ็ดบานนั่นคือรัสเซียมาคือปูติน
บารุสีได้ไล่ปีมุนก็ถ้าสตรูซีไซต์ฮอตเชียมคืออเมริกันนะอเมริกันให้นั้นกูรีขังทุบก็แต่กลายเมาได้ซาแต่เช่นบันทากิคลายกึมจงอุนได้จีจีเนตดังน้องวัยขมิ้นมาเนี่ยกึมจงอุนลางการนำนายอายุมาเพย์จีนกดการนายเมาประมวลชนามหายนะชนามดีนะประมวลชนามหายจะกดการนายให้อะไรเนื้ออายุกดสามสิบอุ้ดสามสิบปรามโดยเฉพาะกดสามสิบปรามกดลายการนำนายมาเพย์ประมวลมาจีมีดังน้องเพย์ประมวลการนอกกีกีก็ตามดาวที่ผมลงก็ตามดาวจีบิเซคืออเมริกันกุเรคังตะบงหนึ่งญี่ปุ่นนั่นก็ตามดาวอย่างจบเจ็ดตุลาปีสกามาเพียบหนึ่งการดักน้อมระบบกึมจงอุ่นไปนุ๊กปีกรูท้าวีจีมันนุ๊กสำคัญมุ้ยไอ้ก็ได้เรื่องที่ตามดาวปีกรูวีจีกรูธนะมากรูธนะสำหรับกุเรคังตะบงญี่ปุ่นหนึ่งสหรัฐอเมริกาเห็นนะบ่าเนรศสมิบซัวบ่าเรียบสัวนารดอย่างนั้นนูนารดนะบ่าเรียบสัวสวากรมต้องออกนี้ก็พลิกเวลาช่วยแชร์ให้พ่ออะไรนี่นะออกกันจังตีกาดได้คึบจุ่มอุ่นล้างทื่อเกี่ยนดักรอมกับปูลเกี่ยประเทศดักรอมแล้วก็ประเทศนี้ก็ตัวเพริกเก็ตก็ตัวกลางอำนาจประต้อปีอปุกบอกรู้ก็ประเทศขนมนุอาไว้ได้ได้คือมือคืนหนึ่งก็สมควรถ้ากึมจุกอุ่นนั่นคือจีมนุได้ยุลปิการเงียอยู่ปลายยุลปิการเงียปฏิตืบปุกนั่นตุกจัดให้ก็ประกวดการเงียประตอมนายคล้วนได้ทอมนายคือตระบองระบกีบ่าบองระบกีได้ได้มีอายุจราให้ก็แต่ก็อ่อโจจัดเรื่องอยู่ปลายเดี๋ยวนะบ่าอีเวอร์ไม่ได้ไอ้ทีคือมันจ้องធ្វើไว้มวยដើម្បីឲ្យពិភពលោកត្រូវបាទដែលចង់ធ្វើដើម្បីឲ្យពិភពលោកចាប់អារម្មណ៍នឹងខ្ញុំបានចង់ចង់និយាយថាខ្ញុំជួងអូននឹងអាចមិនស្លាប់ណានៅមានជីវិតណាតែគាត់គ្រាន់ថាសងំព្យាបាលខ្លួនហើយវាចំពេលកូវីដទាំងផងដូច្នេះគាត់នៅស្ងៀមហើយដឹងតែពិភពលោកបើកភ្នែកធំធំចង់ដឹងពីរឿងគាត់ដូច្នេះគាត់កាន់តែលាក់បាទកាន់តែលាក់បាទរួចហើយគាត់សំងំសើចនៅក្នុងផ្ទះរបស់គាត់នៅក្នុងកន្លែងរបស់គាត់នឹងចាំមើលឲ្យឲ្យអូមើលអានោះនិយាយថាចេះអូថាអញងប់ហើយថាអញស្លាប់ហើយអីចឹងទៅអូជិះយកអូនចេះយកអូចាំចង់ឲ្យប្រហែលជាម្នាក់នេះឲ្យឡើងតពីខ្ញុំពីអីចឹងទៅណាគាត់លួចសើចក្នុងចិត្តរបស់គាត់ឬក៏គាត់អាចសើចខ្លាំងខ្លាំងជាមួយនឹងក្រុមគូសាររបស់គាត់ក៏អាចថាបានឬក៏ក្រុមការងាររដ្ឋមន្ត្រីឬក៏អ្នកដឹកនាំជាន់ខ្ពស់របស់គាត់ឬក៏ប្អូនស្រីរបស់គាត់ដែលមានឈ្មោះថាគឹមយោជុងហ្នឹងបាទគឹមយោជុងហ្នឹងដែលគេគិតថាប្រសិនបើបាទគេវិភាគនេះទេណាប្រសិនបើគឹមជុងអូនស្លាប់ទៅប្រហែលជាគឹមយោជុងហ្នឹងដែលជាប្អូនស្រីហ្នឹងអាយុ31ឆ្នាំនឹងឡើងបន្តតំណែងប្រធានដឹកនាំនៃប្រទេសកូរ៉េខាងជើងជំនួសគឹមចុងអ៊ុនអានេះបើតាមការវិភាគនេះទីណាបាទតែការវិភាគហ្នឹងក៏មានអ្នកវិភាគមួយចំនួនទៀតដែរបាទបានវិភាគថាវាជារឿងពិបាកនឹងទុកចិត្តបានថាស្ត្រីអាចនឹងដឹកនាំប្រទេសកុម្មុយនីមួយនេះបានយ៉ាងរលូននោះបាទវាអាចមានការរត់ប្រហារឬក៏ដណ្ដើមអំណាចនេះនៅក្នុងអ្នកដឹកនាំកំពូលរបស់កូរ៉េខាងជើងនឹងក៏អាចថាបានអញ្ចឹងទេទើបមានព័ត៌មានថាអាមេរិកកូរ៉េខាងត្បូងជប៉ុនចិនបាទ4ប្រទេសដ៏សំខាន់នេះគឺបានត្រៀមជើងព្រួលដើម្បីការពារនៅពេលដែលមានរឿងអាក្រក់កើតឡើងនៅក្នុងប្រទេសកូរ៉េខាងជើងតែមានន័យថារឿងអាក្រក់នឹងពេលដែលថាដឹងថាគឹមជុកអ៊ុតស្លាប់ព្រឹបបាទឬក៏ចិត្តស្លាប់នឹងវាអាចមានការធ្វើរដ្ឋប្រហារបាទតាមអំណាចគ្នាហើយបើថាធ្វើរដ្ឋប្រហារគឺនឹងមានការផ្ទុះអាវុធមានអីចឹងទៅវាធ្វើឲ្យប្រជាពលរដ្ឋនឹងភ័យខ្លាចទៅរត់ភៀសខ្លួនទៅប្រទេសចិនដូច្នេះចំណែកខាងចិននឹងគឺគេគិតការពារតុបស្កាត់ពីរឿងជនភៀសខ្លួនឬក៏គេអាចគិតទៅដល់ថ្នាក់ដែលថា
กนึ่งช่วยสำรับสำรู้ดับเบิลกับออยเบียนสังเครียมตีขนมนครปฏิกรีนั้นกาหลังบาทอันนี้มาตามการเพียก็มาแต่สำรับปฏิจจปนกรีขังจื้อกรีขังตัวงหนึ่งสหรัฐอเมริกาก็มีวิธีนาการไหนวิธีนาการสำงัดบอกกี้อันนี้ตามการวิเพียครับเพื่ออันนี้วิอาจเต้าวิอาจเหมือนเต้าอันนี้ตามเนี่ยวิเพียเนี่ยปวดเบียนปีพบโลกกี่วิเพียนั้นครั้งครั้งกี่วิเพียนั้นคือแต่เอาไว้ได้เจนเกิดนั่นคือแทนการระบาดเจนนั่นเจนเกิดตัวหายตบสกัดนะก้าพีคล้วนปีประชิดชนเกาหลีขังเชื้อโจลมาปฏิเจนบะเมียนเรื่องอักระสืบการอักระกัดล้างนิวแอปฏิเกาหลีขังเชื้อในไล่เกาหลีขังทุกองก็เติร์กเกิดได้ถ้าตาประสันบะเมียนเรื่องอักระกัดล้างตะกี้เติร์กทุ่ยดูไม่ได้นะกี่ก็เมียนแพ้ก้าA B C รบกี้อย่างเต่าญี่ปุ่นก็มี A B C รบกี้อเมริกก็มี A B C แต่ขนมนกลงเนี่ยคิดหาเมียนไอช่วยคอมเมนต์มาถ้าตาปรสันบาโกเรขังเจือกตู้เมียนกาตนาบำนาจรัฐประหารขนมปฏิโกเรขังเจือตาญี่ปุ่นโกเรขังทุกอเมริกันคือไออันนี้คือสำนัวสำคัญมวยสำรับบอปโอนหนึ่งเอฟซีฟีบุกไลน์บอกกี่บาทชลายบ่าชลายจะโชว์รวมบ่าอันนี้ลูกนี้ไอปัดดอลจีมาเตะหรือก็ไอคอมเมนต์มาถ้าประชาชนประธานระเบียบนั้นคือเกาหลีขังโบกไอหรือก็อเมริกันไอไปจุนกำลังระบอกล้วนระเบียบนั้นแต่ช่วยพวกดอลรอดหาปรับมาแนวรัฐประหารหนึ่งแนวน้าคิดดังไงมาคิดดังคือเชียร์กำลังระบบคางนาคิดดังไงด่าหายอาท้ากิมีแต่แนวทำนองคลิปเพียบปุ๊บมาโจตัวปุ๊บดับไปหนึ่งช่วยจะดองกรมรัฐประหารนั้นดับไปแต่ด้าอำนาจไอ้บ้านกรมรัฐประหารนั้นเวียนแม่รัฐประหารดับไปมารัฐประหารกิมีในท้ามีนึ่งในกาข้อปีการดักน้อมจ้าระบบปฏิโนฮันมาโดยเฉพาะมาเมียนนินิกาหมอกหางกุเรงหางทบงคืออเมริกาโจเต้ากุเรงโจเต้ากุเรงหางทบงโจเต้าคืออันนึงอัดเข้าเลยมาอันนึงคือตราวามาแต่สำหรับเจนเวงเจนเธอดูไม่ได้แม่หลายนั่งได้จีปัญหาสำคัญมูลอมโดนัทรัมป์กอดวิกอลกอดจุบแบบมือซอไปตัวปีกีจองตังคลังโดนัลด์ทรัมป์กอดก็โอเคบ่าอันนี้เจโดนัลด์ทรัมป์กอดจีมนุษย์ได้จีเนตดังรอมุ้ยได้อดนานาดูให้อดดูนานาเตียนบ่าอันนี้โดนัลด์ทรัมป์เดี๋ยวนะบ่าสำหรับสถานะเพียบประสันแบบพฤติการอักรกการเมียนในกรีขังจึงอันนั้นคือประเทศมหาอำนาจก็อเมริกาก็ดูจีกรีขังตุ้งก็ดูจีญี่ปุ่นหนึ่งเมียนจำนัดกาเอาไว้คือเอาไว้ในขีปนาวุธล้างนั่นแต่อาประชุนกับล้างโจตครึบดับไปบกช่วยดอลกรมรถประหารดับไปเอาแต่ดาวอำนาจบ้านปีละไงคือออกกะได้พลัดประตูประเทศกรีมวยนี้มากรีขังจึงนี่มาดับไปหนึ่งเอาประเทศนี้เมียนสืบหล่อภาษาให้ก็อาจวบคณีจะมวยในกรีขังทบงแต่อนาคตหรือก็อย่างนั้นนุอันนี้คือจิการสมัยรบบเนี่ยได้ประเทศได้เหมือนเป็นเจ็ดการดังน้อมรบบกึมจุงอุ่นมาได้ให้ต่อเปียปุกต่อปิตามานุมาให้กีรงจำปีอยู่ให้ก็แต่เอาไว้ได้เนี่ยซาปอร์มีนกวาดลึกล้างในตีนั้นลึกล้างคือสำคัญตรงแต่ถากึมจุงอุ่นจีมนุษย์ฉลาดโดยในตามดานเหมือนถัดสุธาตาเนี่ยดักนอมโกเรนาได้บานจับไหลจีวุ่นหนึ่งเมดักนอมได้จีสตรูสลับรูบอกกี้ก็ลองบอกมีแต่กึมจงอุ่นเต๋อได้จับไหลจีมวยนึกโดนัลด์ทรัมป์ประธานาธิบดีรบสหรัฐอเมริกได้โกเรขังจืดจีมอจีเรียงระหดมอจับไหลจีมวยนึกประธานาธิบดีในประเทศโกเรขังตะบูได้จีมอจีเรียงระหดมาจังเต๋อจัดตุกท่ากึมจงอุ่น
ជាមេដឹកនាំកូរ៉េមួយរូបដែលមានឆ្លៀវវៃពីព្រោះថាប្រសិនបើគាត់មិនចាប់ដៃដើម្បីកសាងចំណងមិត្តភាពជាមួយនឹងប្រទេសទី3នឹងទេគឺធ្វើឲ្យគាត់នឹងគឺដេកមិនលក់បក់មិនលហើយដោយសារអីដោយសារខ្លាចលោកដូណាល់ត្រាំនឹងអាមេរិកនឹងនឹងធ្វើឃាតគាត់ឬក៏បំផ្លាញដល់វាសនានៃការដឹកនាំរបស់គាត់បាទពីព្រោះធ្លាប់ឃើញអ្នកដឹកនាំផ្សេងៗដែលខាងអាមេរិកបានចាត់ការបាទបានចាត់ការហើយគឹមជុងអ៊ុនក៏មានការព្រួយបារម្ភដែរក៏មានការព្រួយបារម្ភដូច្នេះហើយទើបរកវិធីមួយដើម្បីនឹងចាប់ដៃហើយក៏គាត់ក៏បានមកជួបជាមួយដូណាល់ត្រាំជួបជាមួយនឹងមេដឹកនាំកូរ៉េខាងត្បូងហើយក៏ធ្វើឲ្យគាត់ដេកបានសម្រានលក់ពីពេលនោះក៏តែដល់សម្រានលក់ឆ្លួលទៅវាទៅជាការរោគបេះដូងហើយចូលទីពេទ្យវះកាត់ជាបន្ទាន់មិនទាន់ដឹងវាសនារបស់លោកគឹមជុងអ៊ុនដូចម្ដេចទេមួយទៀតមានជនភៀសខ្លួនអ្នកភៀសខ្លួនកូរ៉េខាងជើងម្នាក់តែបានភៀសខ្លួនមកកូរ៉េខាងត្បូងគាត់បានសរសេរជាព័ត៌មានមួយពាក់ព័ន្ធទៅនឹងការចូលមន្ទីរពេទ្យជាបន្ទាន់របស់គឹមជុងអ៊ុនមិនមែនជាបាទនេះអ្នកវិជាជនកូរ៉េខាងជើងដែលភៀសខ្លួនចូលកូរ៉េខាងត្បូងរួចហើយបានសរសេរធ្វើការនៅសារព័ត៌មានមួយនៅកូរ៉េខាងត្បូងបាទហើយសរសេរថាគាត់សង្ស័យថាគឹមជុងអ៊ុនចូលពេទ្យមកពីត្រូវចំហាយក្តៅរបស់មីស៊ីលកំជ្រួចដែលគាត់សាកល្បងនោះណាដែលគាត់សាកល្បងមិនមែនរឿងបេះដូងទេអានេះអ្វីដែលអ្នកកូរ៉េខាងជើងជនជាតិកូរ៉េខាងជើងភៀសខ្លួនមកកូរ៉េខាងត្បូងសរសេរនៅក្នុងកាសែតមួយនៅប្រទេសកូរ៉េខាងត្បូងបាទអញ្ចឹងទេទើបធ្វើឲ្យអ្នកវិភាគនឹងយកមកវិភាគទៀតថាអើមករយៈមុនដែលគាត់ចូលពេទ្យហ្នឹងគឺចង់ពេលដែលគាត់សាកល្បងអាមីស៊ីលថ្មីថ្មីរបស់គាត់ហ្នឹងរយៈវែងរយៈខ្លីរបស់គាត់ហ្នឹងកំជ្រួចហ្នឹងបាទហើយក៏បើអ្នកសរសេរគាត់វិភាគទៅរបៀបហ្នឹងអាហ្នឹងក៏អាចសមដែរអាចសមដែរពីព្រោះអត់មានអ្នកណាដឹងថាមូលហេតុពិតហ្នឹងវាកើតមកពីអីតែហេតុអ្វីនេះមានសំណួរមួយទៀតថាហេតុអ្វីបានជាចិនបញ្ជូនពេទ្យបេះដូងទៅបាទពេទ្យបេះដូងទៅភ្ជុំយ៉ាងអានេះយើងមើលឲ្យច្រើនជ្រុងនៅទីណាមើលឲ្យគ្រប់ជ្រុងទាំងអស់មើលឲ្យច្រើនជ្រុងដើម្បីអីដើម្បីយើងវិភាគបានថាតើការបាត់ខ្លួនសំងំស្ងាត់បាត់ខ្លួនបាត់តំណែងរបស់គឹមជុំអ៊ុននឹងវាមកពីអីហើយវាកើតអីហើយវាឈានទៅដល់កម្រិតណាហើយបាទដូច FC បានសរសេរមកម្នាក់មិញហ្នឹងថាប្រហែលជាគាត់មានល្បិចដើម្បីនឹងឲ្យពិភពលោកភ្ញាក់ផ្អើលពីរឿងគាត់ហ្នឹងក៏ដឹងក៏មិនដឹងអាហ្នឹងគឺក៏មានគេលើកឡើងដែរលើកឡើងថាគឹមជុំអ៊ុនអាចវះជំងឺបេះដូងហើយរួចហើយក៏កំពុងតែព្យាបាលខ្លួនបាទហើយក៏អត់ទាន់ធ្ងន់ធ្ងរអីទេធូរស្រាលហើយបាទអាចអញ្ចឹងរួចហើយក៏ដឹងឮអំពីអ្វីដែលអន្តរជាតិក៏ដូចជាពិភពលោកកំពុងតែចង់ដឹងចង់ឮបាទវាអាចអញ្ចឹងវាអាចដល់ហើយស្រាប់តែសប្តាហ៍ក្រោយមកនេះ4 5ថ្ងៃទៅទៀតនឹងស្រាប់តែគឹមជុំអ៊ុនចេញមកធ្វើឲ្យអូ Hello អីយ៉ាងទៅធ្វើឲ្យពិភពលោកញាក់បើថាឃើញទេណាថាខ្ញុំស្លាប់ណាខ្ញុំគឹមជុំអ៊ុននៅរស់ហើយនៅតែស្វាហាប់ក្នុងការដឹកនាំប្រទេសរបស់ខ្ញុំបាទកូរ៉េដើម្បីនឹងឲ្យឈានទៅជឿនលឿនបាទប្រជាជនរស់នៅសុខដុមរមនាបាទក្នុងនោះមុននឹងមានព័ត៌មានពាក់ព័ន្ធទៅនឹងគឹមជុំអ៊ុនចូលមន្ទីរពេទ្យយ៉ាងកាត់ជាបន្ទាន់ពីបញ្ហាបេះដូងហ្នឹងគឺគឹមជុំអ៊ុនខ្លួនឯងហ្នឹងក៏បាននិយាយដែរថាឃើញទេប្រទេសកូរ៉េយើងហ្នឹងបាទជាប្រទេសដែលល្អអត់មានកូវីដ19ទេអត់មានអាកូរ៉ូណានឹងទេជាប្រទេសដ៏ល្អជាប្រជាជនយើងរស់នៅមានអនាម័យល្អណាមិនដូចពិភពលោកប្រទេសជាច្រើនឬពិភពលោកនឹងជាពិសេសប្រទេសខាងកូរ៉េខាងត្បូងនឹងអត់មានអនាម័យហើយក៏ធ្វើប្រហែសដឹកនាំមិនល្អអីចឹងទៅធ្វើឲ្យប្រជាជនកើតជំងឺអាកូវីដ19នឹងស្លាប់ច្រើនអីចឹងទៅ
ตอนนี้คือจีการไฟประหาก็โดยจีเลือกล้างอัมพีมูตนาเพียบระหว่างประเทศคนไหนได้เหมือนไอ้มีนนะแต่ตรวจปีนัดบ้านถ้าตามีนโควิดเมนอดหรือว่าลือปอนมีนเล็กลือมาท่าเนี่ยการโควิดปานเจ้าหรือการโควิดสำหรับเจ้าอะไรจังอันนั้นเวียจังได้หรือตีหรือก็อย่างนาก็แต่กลายมาบัดเต้าหายคืนรถติดเพื่อรถเพลิงระบกวดมารถเพลิงระบกวดได้เจียรถเพลิงประจำตำแหน่งระบกวดนั้นเต้าแอสระวงสารนั่นคือเจียกระพงแพรมวยดอสำคัญระบบปฏินี้ให้ก็เจียลำบ้อนได้เน็ตดังนอมมากรองกรองมาเน็ตดังนอมกรีนั่นจะรันแต่เต้าสมระกายสมระลมหายวิคโนวิสมาการะบกี้ในตีนุกมาจังตีสรบสกายมอลนั่นตีนะมาสรบสกายมอลคือกึมจงอุนมันดังถากอดสลับหรือกอดรูนหลายเต้ก็ปั่นแต่กาวิพีกก็ดูจีกาตามดานระบบเนี่ยซาปรเมียนทมถมโดยเตียนิวยอร์กไทม์โดยจีเลอร์มงบอปารังดังซาปรเมียนรอยเตอร์หรือเตยเตียนนั่นคือกบปุ้งแต่ตามปรมันโรยกในปรเมียนเตียออกนี่ใบนึงยอมอบสับสายในเรือปีพบลูกเอาไว้บานเชียบอปีวิสนาระบบกึมจุ่มอุ่นบาตาตาวิสนาระบบขวดนึงเต้าที่ใส่ให้บาสลับด้วยก็รู้ดูเช่นเนี้ยการได้ตามด้านเตียงกี้เตียงขย่มกำปองแต่ตามด้านอย่างสวัสดิ์อย่างปีปอร์เมียนนี่ประสันแบบเห็นปอร์เมียนเอาไปพลายแต่ปอนดังเกือบจงอุ่นเช่นบาทนึงถือเฟซบุ๊กไลฟ์ดูจีบสายจูนเตียสนาเราเลือกจะจับตัวพีเอ็นเอ็นไอ้บ้านชีบนั่นเองนะไอ้บ้านชีบบาอาจทายังไลน์มุนกี้บาไลน์มุนกี้เฟซบุ๊กบุ๊กไลฟ์ไอ้ก็ปวดเมียนดอกขนมทานอีตุ้ตัว P N N ป่ะยังไม่ได้เตียนปันนังน้ำเมียนจุ่มเงาไอ้เตียนได้เตียนบาทมือติ๊กเหม่งเขยส่วนสเปกบาทเปกสบายออกก้นสเปกนู่นริดมาที่ออกคนนะได้ในสุเพชรจันทร์เต้าบ่าออกคนบ่าออกคนเอฟซีต่างออกได้บานโจลกรรมที่ว่าเยอะบ่าขยมดึงสายลายจีเรียงรอไงในตีนักจีเยี่ยมลายจีเรียงรอไงไปเรียมเอาผมใบกะลาหนึ่งจับเอาผมใบกะลาต่อเต้าผมใบดึงช่วยจมวยดึงเอฟซีต่างออกบนดึงโจลสมรานนะทีนะบางคนจะสมรานยิ่งจุดนี้ติดต่อมีนไอ้แต่จีปวดมีนจีต่ำนั่งหรือก็มีนไอ้คอมเมนต์เมาส์คือที่บ้านหนึ่งมือจะตามหนึ่งนะทีนะบ้างสมมีนคอมเมนต์เมาส์ถ้าตาอย่างไม่บ้างจูเจ็ดไอ้บ้างหรือก็ยุ่งคืนดึกได้จำปัวปวดมีนเปียกปวดหนึ่งกึ่งจงอุ่นบ้างบ้างอดมีนเต้ที่บ้านจูเต้าเรื่องระบบรถตู้เตียนตามออนไลน์นะทีนะมาตามออนไลน์พวกแล้วนักชิมบาร์ก็ติงตามออนไลน์ได้ติงตุ่มนิ้งตามออนไลน์ได้พวกปีกหลังนักยืมก็อดจองดาวแต่ห้างแต่ไอ้พวกเวียไอ้ยืมคลายโควิดยืมนักมาคลายโควิดดอกประมูลนักตึบก็มองตามออนไลน์ก็ปัตย์ขนมนุ๊กเอาไว้ได้จองจมเรียบจูนดอกลูกเนี่ยการลุกโดตามประปอนออนไลน์นั่นคือโอเคให้บ่ามาลีบ่าสุดใดบ่าคือเวียจีโรบอมุ้ยได้กับปุ้งแต่ละใบในเลือดปีพบโลกให้ในยีเต้าโรบอออนไลน์นั้นคือกีทูมาอยู่ได้ให้ในประเทศริจมรานมุจมุดโดยที่อเมซอนโดยที่อาลีบาบาไอ้นั่นคือกีลุกตามออนไลน์ยังไงบ่าก็มันแต่ประเทศโรบอยืมในเมียนติดตัวก็แต่มอบตู้นึงอ่ะโควิดโชว์นึงจะมาลองเจ้าวันหาเนี่ยได้รอตัวเตียนตามออนไลน์อันนั้นออกคุณโควิดเต้ามาออกคุณโควิดพอกแต่บานการจมือนั้นให้ช่วยเอาระบบออนไลน์นั้นพอกตู้หลังนกน้องปฏิระบบยืนไอ้ก็ปิดพบโลกกี่ก่อนยีได้เราเป็นปฏิมีนวิบัติมีก็มีออกกันแล้วไปหนึ่งเพื่อไปพอกได้มาลองเพียบเงินก็มีโกนปนลื้อตัวงวยอันนี้คือเอาไว้ได้
แต่พิภพโลกแล้วกิจตัวสกอร์กรุ๊ปนี่ท่าระบอออนไลน์นี่คือเจอระบอตุ่มเนิบมวยในครั้งสมัยโควิดนี่ไอ้กอกี้ก็ออกกุนโควิดได้แต่บานนี่พิภพโลกโดยเจอการทั่วการเงียตามออนไลน์ได้เกี่ยวท่าwork from home บ่าได้กี่คิดมาอยู่ให้บ่าดำไปไอ้ประเทศมวยจำนวนได้กี่กับปงแต่มีปัญหาเรื่องเสียจราจรเรื่องใส่ปุ่นจานปีรถยนต์ไอ้จังให้กี่จังอ่อนมันด้วย work from home ดำไปในการปะท้อยในการทุ่ยดำน้าในการเกาะเสียจราจรดูเช่นนี้ทุกการในประเทศปีประเทศเต้าคือวีละอ้อวีประสาดำไปการปะท้อยในการบำปุ่นอากาศเทียบปีใส่รถยนต์ก็ดูเชี่ยการเกาะก้นในการทุ่ยดำน้าระบอมมันด้วยเห็นไหมนะบ่าจังแต่กลอมอนั่นคือถืออัดบานจุกใจตีบ่าถืออัดบานจุกใจตีคือบ้านมือจำนวนปฏิหน้ามือจำนวนตีwork from home หนึ่งถือการเงียบเตะกันหนึ่งบ่าโดยสายโดยสายแต่การน้องวิอัตวันมีโควิดดารามีโควิดเมาส์มีไหนมันเนี่ยมันเนี่ยคลาดยังเต้าก็ให้ก็เรียนรัฐบาลในปฏิในมวยมวยกระทรวงสุขาบาลในปฏิมวยมวยนั่นก็เปลี่ยวเนี้ยเอาไอ้เนปเตะบ่าแต่น่าให้ดำไปกับไอ้ดักการเงี้ยกับไอ้เวียอาคารขนมกาอรบอรสตูเตียนถือการเงี้ยเติบถือการปีเตะ work from home ดับไปไอ้ดับไปไอ้การเงี้ยนั่งประต่อรู้ใช่มันตราบแต่นั่งตีก็เชียนแต่ดอกการลุกโดตามออนไลน์นั่งแต่เตียนนะก็พอการเช็งมาครองปีลงแต่เอาไว้ได้สำคัญสำหรับเน็ตลุกออนไลน์นั่งเน็ตติ้งตามออนไลน์ฉบับตัวบันทึกรวยหายเมียนปัญหาได้ยื่นส่งออยทางในโลกออนไลน์นั้นคือแก้ตำราก็โดยเชี่ยรีบจำคลุ้นไอ้บาลอ้อนักน้องกาสับสายคือไอ้สับสายโปรตีนเปิดออบมาถ้านิลกาได้ฉบับตินี้กีบสายมาท้าตามออนไลน์นี่แหละเตียนนะถ้าอัดฮาวปัวเนี่ยการเตียงตัวจะเจาะก็เหมือนไอ้จังเต้าให้ทมอกันบานยูไอ้จังเต้าอันนึงกาบสายบอกกี้นะทีนะบ่าแต่ตอนจังบอกพอดยังติงหม้อเวียมันจังเวียมันดูจะเอาไว้ได้กี่โฆษณาบ่ากี่โฆษณาจังเต้ตอนไปยังติงบานมาติดเปียติดเวียเราบอกเวียหาเวียไอ้จังเต้าอันนึงได้เจียปัญหาให้เนี่ยออนไลน์มือจำนวนนั่งคือได้ทราบแต่จ้องบ้านลุยเปกจ้องลุกระบบได้เปกปีพวกคลาสนั่งเนรีคลาสหรือก็ลุกเนี่ยคลาสได้เจียเนี่ยลุกออนไลน์นี่บ้านซีพีโรยมาเกี่ยวกับพีโรยดูใช่ไหมโยแต่มาปิดจัดโยมาถ้าถือไม่บอกหิวไอ้บ้านบอกถือไม่ลุกไอ้บ้านมาเยี่ยนึงใส่กระบะได้โดยเนี่ยคลาสออนไลน์คลาสนั่งเยี่ยดอกธนาแต่ท้าการจบประปอนสมโตคิบาตจังเยท้าออนไลน์ได้กี่ลุกกล้องแบบว่าบาสวัสดิ์เพียบบาสมือคอมเมนต์ลุกหุ่นตีมุ้ยออนไลน์สระยืงคือเรียงหายเหมือนโดจเตได้เอารู้แต่ปีได้ได้ยืงเหมือนเคยโดยกีบสายตีเคยไหมบาสเมียนจังนั่นเองนะเมียนดูชนะประปอนออนไลน์ซื้อทะเลอเตะหล่อเตียนบาหล่อจีหล่อบอหล่อดูจีพนักคางนี่คางมาโฮบอาหารหล่อเตียนหล่อให้ก็มาโฮบอาหารมันเฮียนฟื้นเอาไอ้ข้อปีเอาไว้ได้ครูดโฆษณาครูดสับสายตีมาโฮบช่างบาโดยสารแต่กีจีพูดยีฐานโดยเฉพาะกีเจงหลบทัวร์หลบนึกว่าช่างง่ายบ่าเป็นช่างง่ายบ่าไอ้ก็ทัวร์ไม่โยแต่จูนดอกอะไรนึกเอาเตียงตัวปีไปเรียนเต้าวิ่งอาจจะหาทางมีนาติจุนจูเจ็ดให้บ่าจิบต่อทีไรก็ผลแต่เราบอกปลาบ่าดูจีกล้องสมัติเพียบบ่าจีดามพี่บ้านตึกดอลห้างเราบอกกี่บ่าดำไปติงอย่างกล้องสมัติเพียบกดสายกดท่าบ่ร้อยจอมันเอาตรมหาศพเองจังอันนี้วิ่งรอได้บ่ายืนก็จ้องบ้านอ่ะทำลายซอมร่มได้คุณภาพนึงคือกวดนี่ยี่ท่า
อินเทอร์เน็ตระบกวดนึกไวไฟระบกวดนึกคือดักซิมไอกบานได้รวยหายอาจปราบานสามสิบเมตรจุดไปหนึ่งโดยเฉพาะเตี้ยมวยเตี้ยเวยมวยแต่มีนประไว้ดอกปีเมตรดอกประมวยเมตรอย่างง่ายให้กล้องร้ายยังดักกราบเตี้ยโดยเฉพาะไวไฟจะดักตรงเตี้ยดักกราบเตี้ยจอรวยบัตรแต่รวยไวไฟนั้นจอบบัตรโดยเฉพาะมันอาจดักนกน้องนกกราบเตี้ยปานเตี้ยไวไฟนั้นจะดักตรงเตี้ยดอกบางเชียงเต้าก็กระทาอัตยานึงกิดดักออยสละสกขมายปฏิขมายว่าถือเตี้ยอัดมีนเชียงอัดมีประตูนั่นนั่นเอาไม่จ้าเอาอย่างไรเนี่ยแต่บุญหนึ่งบ้านระบอหนึ่งเมานั่นกอดปราบท่าโอ้มีนอัติจุดบอกกอดนั่นกอดเต็มจะเตี้ยเวโดยเตี้ยปูได้เตี้ยนั่งปีจวนให้กิทากิปราบบ้านดอกยืมเต่าซัวกอดให้ทับบอกระบอยืมนั่งปราบบ้านกอดท่าอันนั่นกอดปราบหม่อนจังเนี่ยเด็ดปราบนั่งให้เล่าลึกชมลุกได้นะไอ้จังเต่ากลายนั่งยืงมันได้ประตูเต่าเนี่ยได้ลุกหนึ่งตีแต่ตีนะก็บรรทัดกระนั้นท้าลุกเนี่ยเต่าประตูขอเต่าจะไปเสียยืงคนไอ้เนี่ยเต่าชื่อได้หรือตีเนี่ยได้โฆษณาหรือบีบนั้นอันจังแต่ยังชื่อได้หรือตีให้ยังกลัวลุงเต่าติงเอาลุยไอ้กี้ได้หรือตีนะหลายนึกบางคนเติมปิจารณาปิพรุออนไลน์ตามการลุออนไลน์นี่เวียมเมนมีนแต่มวยหนึ่งตีโอมาตอนนี้ละกาบ่าวิ่งก็มันเมนมีแต่มวยหนึ่งตีโดยเฉพาะยึดซาซูมือให้ก็ปินเดตมือแต่โดยลูกมันเนี่ยแต่คอมเมนต์มองเช่นกับทากอดียงให้ติงนี่บ่าโดยจัตเต้ลูกฮุนตีบ่าวิ่งเช่นกับแท็กชิบัตความโตรมาร้อยเพียร้อยจมพัวระบอออนไลน์ปีพุทธวิจิระบอทำไมมุ้ยให้ก็เวียบังการอ่อนเนียนการงี้ฉลาดสำหรับตีมุ้ยเนี่ยเราตัวตูเตียนตามออนไลน์นี้มีเลื่อนเหมือนใบใบหางหรือก็เด็กโกหางนึกเอาไปทุ่มดมปีอีเต้หมอเมียนกับไรสต็อกละอ้อให้ก็ถมเนยละอ้อสดละอ้อเมียนคุณตุพีละอ้อลูกแนะนึงโรซีบานโรงเรืองมาจำได้ฉลาดจังตีเวียสำคัญนั่นเลยถ้าตาแต่ลุ่นนั้นเมียนชันเตะเมียนสมัครตรองเพียบสมัครตรองชิมวยนั่งเตะจนบอกลุ่นเตะจากเตะตึกย้อมในยีไอแนวลุ่นนั้นปราบท้าการได้ลุ่นเหมือนสมัครตรองอันนั้นอาจลุ่นบานออกมาเป็นนั่งแต่ชูการมีเรื่องเตียนเกินหนึ่งประดังท้าเนี่ยไอ้บอกปราอันนั้นจังบันทาเนี่ยลุ่นออนไลน์นี่ตัวละประหยัดประหยายแต่ละอสำหรับเนี่ยได้ลุ่นออนไลน์ให้มีระบอตรับเต่าละอตรับเต่าโดยเฉพาะพร็อพในยี่ปีปีทั้งไงมุ่งไหนตีนะว่ามีแอปมีแอปพลิเคชันมุ้ยสำหรับเอาเนี่ยจองติงข้าวอ้าวเนี่ยกรมหุ้นได้ลุ่นข้าวอ้าวกรมหุ้นได้ลุ่นข้าวอ้าวให้ก็หนึ่งมีแอปหนึ่งเอาอัติจุนบอกกี้มือดำใบหนึ่งมือตารูปเรียงระบกกอดมุกมอระบกกอดเรียงระบกกอดนั่งตาวิสีตอนนึกเอาโรบระบีบหน้าพัวไอ้ข้าไอ้ตอนนี้นึกเคยจะเตียนเวียเอาเยอะพวกเคยยังนึกขนมตุ่มซับนั่นคือไอ้กับถูกมาแล้วเอาเยอะเปียกับอาเจนมอจีถังทรายแล้วก็มีปุกมอดมีพเนจีมุกโดมุกยืนไอ้เต่าเจียมมุกเนี่ยตัดทีไอ้จังปีจ้าตัวเขมยจังถือบ้านได้ไล่กาแดลกินลุ่มสำลีบองเปี๊ยะห้างลุ่มสำลีบองเปี๊ยะทมทมได้กินสักเจ็ดติงเพื่อเอาประกันแอปหนึ่งงุ้ยอ่ะดับไปหนึ่งเตี้ยเตะเตี้ยเตะที่ชวนบอกเก๋โดยจีบชาวบ้านจังเรียงจังเปียอาปัวนั้นซ้อมออดนะจูแอปนั้นเพลียมเต้าแอปนั้นกี้ปังฮางท่าลูกตัวละเปียอ้าวนี่เจ๊เรียงจังไปตัวปัวนี่เจ๊กัดหมดนี่หมดนู่ไอ้จังเต้าเมื่อเต้าไปซ้อมดาวเมื่อไปซ้อมละอ้อเต้าโอเดอร์โยกระดอยนั่นมุ้ยได้เตียนมาเชียร์ลูกพี่โปรตัวตัวเตียนตามออนไลน์มือเตียนแต่เอาไว้เดี๋ยวจะมาเลือกล้างบางมีนี่ฮะได้เปรียบเทียบหนึ่งนี่แหละกาเปรียบเทียบหนึ่งบอสเสียงนั้นคือจังเอาในออนไลน์แต่กระปุกแต่ลุ่มตามออนไลน์นั้นเอาไว้จับอารมณ์ปีเรื่องนั้นก้มจับบานลุยกิบเป๊กให้ลบบอสให้เนี่ยลุ่นนั้นต่อโรเนี่ยลุ่นแล้วมีคุณเพียบมีการเจ็ดดังก่อนเจ็ดท่าท่าตามกี่อัดบานเตะลบบอสนั้นตาเบียร์มีประเสริฐเพียบจังแมนอัดอ่า
กิปรับท่าดูทวดูสัตสารกาแก้วนั่นก็วิอัตราตีอย่าบองเอ้ยนอราบองเอ้ยจังชายปลุกนอชายปลุกเอ้ยจังอันนั้นวิอัตีวิตรอยมีเพียบเฉลี่ยไว้เนี่ยลุนั้นก้มจังบ้านลุยกี้แต่มาบุกนู่นปีพรุ่งประสันไปโยหายกี่คอมเมนต์เมาหรือก็กี่ประเด็นเต้าท่ายืมบอกปากกี้อันนั้นทวีอ้อยวิโคชัวก็แต่เนี่ยคลาสรอแต่มาเป็นแต่ประหยัดประหยายเนี่ยตีนะออนไลน์คือเป็นคลาสนั่งรอแต่มาเป็นอยู่ครับแต่หางไงนี่สำหรับปีไงกรอยมาบาดติดกรอยมาตาตามือหางดูหางบาดติดมีอ่านจังในตีนะบาจังตีการเดรรุ่งรบออนไลน์นั่นคือจีเรื่องละอ๋อก็แต่เต้าแต่ฟื้นไอ้บานเต็มเต้าต่อตัวเขาเต้าชมพูอาทิตย์ที่จนรบขลุ่นโดยไล่เนี่ยได้ติ้งก็เต้าแต่ประหยัดประหยายบ่าปีโปรจูกาลมีจำนวนปีเรายืงถือว่ายืงจำนวนปีให้ก็ประชาชนบ่ายืงอดมีปีตียืงไอ้กระมองตามออนไลน์บ้านบ่าแต่ขนมการในคลาสตีเราบอกคลาสตีในตีนะวิมไอชาต่างอ้อหนึ่งตีแต่ประชาชนบ่าท่าเนี่ยลูกออนไลน์หนึ่งเจ๊เมียนวิธีดำไปหนึ่งถืออย่างน้าเตะเตี้ยจุกจิบัดหรือล้างมีนแอปแอปพลิเคชันดำไปหนึ่งเอายืมเสียเปียเต้าบ้านสะอาดให้มากี่เย่หมกยังเต้าไม่อาบหมกยังเต้าปัวไอทนำเลียบมาสาวเลียบนึงเต้าเลียบหรือเลียบไม่เลียบไม่จังบะมีนะหนึ่งมาเต้าคือถืออ้อยกี้อันวัดตามถือตามให้สะอาดเวลาอ้อเต้าอันนั้นกี้ติงยังจางบ่าตั้งอ้อนี่สำหรับประเทศนบอสสำหรับทั้งไงนี้บ่าออกกุนลูกเนี่ยได้โจรมบ่าบุญลายกระเจาะกรองบ่าสมศักดิ์คมมากรอยกี้บ่านี่ยีไอ้จอมก็ฮอกกี้ดำไปประหยัดคนไอ้มาในวิหารจังบ่าออนไลน์ได้กี่ละอ้อมีนในทีนะออนไลน์ได้ลงตามออนไลน์กี่ละอ้อมีนแต่สำหรับออนไลน์จะก็ฮอกดำไปลุกระบอกรุ่นอ่านในวิจกะบอกปรากีในทีนะบอกปรากีแต่ยื้อก็เตรียมประหยัดประหยัดได้ก็มาเก็บบ่าวมาเก็บบ่าวโอเคมีนไอ้คอมเมนต์ติดเด้อว่าจิตตอลเมาหายยิ่งอัดด้วยจีมีนเรื่องมวยติดถ้าจังบะซอลเมาจังดีจีมวยลูกเนี้ยแต่ไปซาทาจิตออกเมาหายบะออดมีนทั้งไงนี้ก็ดูฮอตติดปีทั้งไงบะการงี้จานบะไงนี้การงี้จานเนื้อฮอตติดดิฉันเนี้ยส่งไปจับเตรียมเรื่องจับนั่นตีนะบ่าจำไงสายวันมาจูบคนนี้จิตไม่ดอกเตียนบ่าออกก้นลูกเนี้ยได้คอมเมนต์โจลมากรรมวิธีเฟซบุ๊กไลน์เราบอกที่บาทนี้บ่าออกก้นจานบ่ายืมเมียนออกกาจูบคนนี้จังให้คอมเมนต์ใช้ลองคนนี้เจ๊คนนี้บอกพลับดูกลุ่มนี้คือละอ้อนะเตียนบ่าละอ้อนะเหมือนเมียนกรรมวิธีไอ้แต่ถ้าเอาเบียละอ้อจริงเฟซบุ๊กไลน์จริงตีเต็มตัววิอาจคอมเมนต์อาดูเลือกมุดนู้นไงนานุกยมบาลสสิซออักระกรรมนู้นเวียกเข้าดูที่ดาโรพิซาบาพิซาอโรตีนาทีน่าพิซาอโรตีกว่าสสิมาเอานายนอมบาย่อมเติ้งเอาเมียนตีตังย่อมเอาแต่ติ้งแต่เอาเมียนตีตังเติมบาเติมเนื้อออนไลน์กิลูออนไลน์ให้กิมีติดตังโดยเฉพาะยังอาจต้องมือระบบบ่ามือระบบไอออนไลน์ยังจะนั้นตรองแต่ท้าวิลออตรองแต่ท้าวิลเต้าดอกครุบสตือครุบเตียต่างออครุบเตียต่างออเอาแต่เมียนสมาร์ทโฟนเอาแต่เมียนสมาร์ทโฟนเอาแต่เมียนอินเทอร์เน็ตคือเต้าดอกล่ะเต้าดอกครุบเตียต่างออแต่เมียนตู้สับสมาร์ทโฟนจังตีลูกเนี่ยอาจตัวตัวปวดเมียนถึงอ่อนนั้งบ่าไอ้ก็อาจจะเรื่อยๆแต่ตัวติงตัวติงในกลายหน้ายึดตัวมือระบอกดึงเต็มร้องให้รู้ย้ายมาตำรางเอายืมก็ละอ่อเตียนบ่าเนี่ยครับก็เอาโยมาดอกเตี้ยอ่อมือซ้ำบ่าให้มาตำรางกาละอ่ออ่านหนึ่งติดกวาดบังลุยไอ้จังแต่ว่านั่นคือวิเมียนวิธีระบอกเก๋ก็มันแต่การได้ลุกตามออนไลน์คือละออกนี่บาดกล่อมโตรนะไอ้ก็จังเอาการนี้นี่ระบอกนี่เชียนตัวดอลกาปลา
ลุยอิเล็กทรอนิกส์กับโดยเฉพาะการลุยบองกะตามออนไลน์มาดังไปการปะทอยนาการกันกระดาษประมาการกระดาษประพิบูกระดาษประนั่นคือปีมวยตะมวยวิธีเอาเมียนโรคจมูกฉลองปีขณีตะขณีบ้านโดยซาแต่จำลองตามกระดาษประนั่นได้ยึดจับนั่นลุยกระดาษประได้ยึดจับยึดดาบกระเป๋าได้นั่นมาหายเมียนเนี่ยได้เมียนจมูกโควิดหรือก็จมูกเบงหรือก็จมูกไอ้นั่นไปอาฉลองตัดตามกระดาษประหนึ่งบางแต่นะประตามออนไลน์คือวิมีสวัสดิ์เพียบจังบ้างมีสวัสดิ์เพียบจังคุณแต่นะบ้างยังทั้งไงได้จูบเนี่ยปนังจ่อจำทั้งไงสายเวลามาจูบซาจิตไม่เตียนแต่นะสมสุริศกสุริจมรานมีนดอลลูกเนี่ยสมออกคุณจูโปเตียน